އެއް ބަސްފުޅެއްގަ ޙަދީޘް ކުރަނީ، إن الله لا ينام. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިދި އަވަހާރަފުޅު ލައްޕަވާ ފަރާތެއް ނޫންކަން ކަށަވަރޭ. ولا ينبغي له أن ينام. އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެކަށީގެންވާ ކަމެއް ނޫނޭ އަވަހާރަފުޅު ލެއްޕެވުމަކީ. މި އާޔަތުލް ކުރުސީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވާ، لا تأخذه سنة ولا نوم. ސިނައަކީ އެއީ ނިދީގެ، އަޅުގަނޑުމެންނަށް މި ދިމާވާ ނިދީގެ ކުރީކޮޅުގަ މިއަންނަ، އާފުރިފަ އަޅުގަނޑުމެންނަށް މިއަންނަ ނިދީގެ ކުރީކޮޅުގަ މި ދިމާވާ ކަންތައް. ދެން މިއޮންނަ ނިދި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ މި އަންގަވަނީ، لا تأخذه سنة ولا نوم. ނިދި ތާއްޔެއް ޖެހުމެއްވެސް އަދި އަވަހާރަފުޅު ލެއްޕެވުމަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުހިއްޕަވައޭ. މާނައަކީ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަވަހާރަފުޅު ލައްޕަވާ ފަރާތެއް ވެސް ނޫނޭ. ޙަދީޘްގަ ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަވަހާރަފުޅު ނުލައްޕަވައޭ، އަދި ހަމަ އެހެންމެ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެކަށީގެނެއް ނުވޭ. ސަބަބަކީ އެއީ ޚާލިޤު. އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މުޅި ކައުނު ހިންގަވާ ފަރާތް. އެއިލާހަކީ މުޅި ކައުނުގަ ހިނގާ ހުރިހާ ކަމެއް ވަގުތުން ވަގުތަށް ބައްލަވާވޮޑިގެންވާ ފަރާތް، އައްސަވާވޮޑިގެންވާ ފަރާތް. އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިސްބަތުގަ އަވަހާރަފުޅު ލެއްޕެވުމަކީ އުނި ސިފައެއް. ނުވަތަ ތާއްޔާ ޖެހިވަޑައިގަތްވޮޑިގެންނެވުމަކީ ވެސް އުނި ސިފައެއް. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބެހޭގޮތުން ރަސޫލު ޙަދީޘް ކުރަނީ، لا ينبغي له أن ينام. އެއިލާހަށް އެކަށީގެން ނުވޭ އަވަހާރަފުޅު ލެއްޕެވުން. އެކަމަކު އަޅުގަނޑުމެން މަޚްލޫޤުން. އަޅުގަނޑުމެންނަށް ލާޒިމް ނިދަން. ނޫނީ މައްސަލައެއް. މަސައްކަތަށް ބުރޫ އަރާނެ، ބަލިވެސްމެ، އުނިވެސްމެ، ޑޮކްޓަރަށް ދެން ދައްކަން ޖެހޭ. ބޭސް ކައިގެން ވެސް އެބަ ޖެހޭ ނިދަން. އިންސާނާ މަޚްލޫޤު މި ފުރިހަމަ ވަނީ ނިދުނީމަ. ނިންޖާގެން. އެކަމަކު ޚާލިޤު ފުރިހަމަ ފަރާތެއް ކަމުގަ ވެ ވޮޑިގެން މިވަނީ އަވަހާރަފުޅު ލެއްޕެވުމެއް އަދި ކީއްކުރަންތޯ، ތާއްޔެއް ޖެހި ވޮޑިގެންނެވުމެއް ވެސް ނެތި. އެހެންވީމަ މީ އަޅުގަނޑުމެންނަށް ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ނައްޞުތައް މެދުވެރިކުރައްވާ ބަޔާން ކުރައްވާފަ ހުރި ޚަބަރު. މިކަންކަން އަޅުގަނޑުމެން ދެނެގަންނަންވީ އަސްލު.